점포 들어가 있고 그래. 그래? 사장님 그 프렌치 프라이는 네. 지금 해도 돼요? 안 돼요? 안 되면 그냥 맥주만 마셔도 되거든요. 먹어도 돼요. 깎아 먹어봐. 먹어봐. 안 귀엽게 귀엽게 돼? 현우 여기 몇 번 왔었어. 너 기억 안 나지? 너 여기 처음 와봐? 처음 와보는 거 같아? 현우 여기 되게 많아. 이제 가봐. 위치도 있어. 여기가 내 현우야 숲 해설 듣는 곳인데 여기가 응, 갈 수 있는 데까지 끌고 가고 그렇게 해야겠다. 쉼터? 아 물놀이가 이쪽으로 내려가나 보다. 그런가 봐. 우리가 별이라 그랬지? 별이다. 별. 또. 톡톡. 응. 들면은 응. 자고 있으니까 빨리. 우리 숙소 별이다, 별. 좋아하는데 단영의 별이네. 가보자. 너무 좋은데? 풀 냄새. 현우야, 풀 냄새 너무 좋다. 나무 냄새. 열어볼까요? 밀라는데 왜 옆으로? 보다 약간 아담. 너무 좋다. 아담. 아까 뭐 있나? 화장실에는 세숫대야 하나 있고 비누 하나 있네. 전자레인지랑 밥솥 있고 인덕션, 가위랑 집게랑 국자랑 뒤집개랑 칼 2개 있고 프라이팬. 프라이팬 하나 있고 이거 바구니인데? 바구니도 있고 쟁반이랑 gem방. 누가는 나갈 수 없어? 까는 거 4개 있고 하나, 둘, 셋, 넷, 다섯. 다 4개씩이네. 뭐야? 내가 안에 그렇게 현우야, 나무 냄새가 엄청 많이 난다. 아들, 여기 데크도 되게 잘 만들어놨네. 평평하게. 여기로 걸어가면 이쪽으로 들어가는 문이 나오지요. 개미다, 왕개미다, 하나게. 그게 뭐야? 엄마 아빠 먹을 잔. 두꺼워가지고. 와, 두껍다 진짜. 와. 오.
맛있다. 와. 전 좋은데 나 이거? 근데 이거 가벼워서 잘 쓰러져. 조심해야 돼. 짠. 와. 짠. 현우야, 일로 와. 먹고 가. 잘 먹어요. 나 혹시 들어가게 되면 짠. 응. 와, 먹었네. 짠. 네. 짠. 네, 너무 세네. 부럽죠? 숟갈 필요해? 국물이 중요해. 짠. 와, 너무 좋다, 너무 좋아. 와, 진짜 라면이 최고네. 오, 현준이 빼고 먹어. 라면 힘들다. 너무 배부르다. 떡부. 근데 또 들어가네. 떡부. 아유. 보세 아빠. 떡부. 떡부. 하나 둘 셋. 넘어져. 왜 올라 그래? 현준이 올라 그런다? 우와. 재밌지요. 엄마 여기 있네, 현준아. 엄마 여기 있네. 왜 눈물 흘려? 우리 집 형님 팽이 다섯도 있는데 그런데 형님이 팽이 못 따본다고 했어. 형님들이 팽이 못 잡는데 현아 보고? 네. 이거 어이구, 잘 만들었네. 우와. 맨 위에가 우리 집 별, 그 다음 밑에가 달, 맨 밑에가 해. 제2 물놀이장. 여기 겨울에는 썰매장인가봐. 어머나 애기 이쁘다. 아, 네. 아니, 자진 않았어. 햇빛이 비쳐. 이뻐라. 가보자. 응, 가보자. 가방. 우와. 우와. 보다. 발 담가보자고? 응. 저거 수건을 안 갖고 왔는데. 여기에 물놀이. 비가 많이 안 와서 물이 많진 않다. 여기 밑에 있다. 여기 바로 밑에. 보여? 일층이? 여기 갔다. 얘는 똥꼬가 같은데. 이거 어디에 있잖아. 아, 맞아. 신났네. 보세요, 엄마. 응, 볼게. 놀이터 타는 거 보세요. 어. 저 밑에는 뭐가 있을까? 저 밑에 포로, 납작한 포로로? 사람도 지나다닐 수 있어? 뭐해? 아저씨들이 뭐 하나 봐. 어쩐지 물이 탁하더라. 아저씨들은 뭐해? 저기 위에 뭐 공사하나 봐. 가보자. 헉, 형상이 많네, 여기는.
빠져나가는데? 그래? 잘 안 돼? 자, 어, 잡았다. 물릴 것 같아. 안 깨물어, 올챙이는. 해봐, 현우도. 원래 손 더 괜찮아? 싫어. 왜? 올챙이 엄청 많아. 와. 버려? 짠! 짠! 짱해. 남부에서 치안에다 뒀다. 시원해서 좋아? 이야, 개미 봐. 와, 엄청 많다. 왜 묵비했지? 무었나? 얘는 일하고 있다가 그냥 일개미야. 맞아. 일하고 있는 애들은 일개미야. 엄청 높아. 같이 가. 봐봐. 가고 있어. 이쪽은 자구다. 아빠 다리. 계단이 났네. 계단이 났다. 자, 여기 바로 옆에다 해줘. 여기 좀만 돼. 봐. 딱 하나만 해야 되니까 뭔가 뭘 해야 될지 모르겠어. 못하는 것 같아, 이런 거. 여기다 사포질한 거구나. 누가? 애들은 이런 거 잘하는데. 나도 우와, 그거 뭐야? 나도 다 해. 현우 잘해? 내가 제일 다 해네. 응, 현우가 제일 잘하네. 열심히 잘하는데? 좋아. 그걸 태우잖아요. 네네. 그러니까 몰입돼가지고 와. 그거 우드버닝은 더 이겠다. 불어봐. 오, 잘하네. 다 보여. 여기 있는 이제 요 노란 꽃들은 뱀딸기라 그래서 빨간 열매가 아. 딸기처럼 달리는 거예요. 오, 잘못 날라다녀서 이상하게 보여? 진짜 보는 것 좀. 아, 밑으로 좀. 그렇지. 어때? 어때? 또 들어가 볼까? 또? 엄마 추워. 너무 차가워. 얼음이야, 얼음. 아. 오. 오. 와, 잘한다. 근데 다리에 왜 눈이 있다? 헐. 유부자들. 무거워. 머리가 무거워. 근데 아이고 이제 우동이. 짠. 짠. 아 이게 이렇게. 와, 비빔면 너무 잘 어울려. 네. 짠! 짠! 다 먹어버렸어? 하나 더 줘? 하나, 둘, 셋, 짠! 아, 너무 귀여운데? 이젠 이유 한번 이렇게 밑에 한번
가보자. 이렇게 쿵쿵하면 어떻게 돼? 저는 어떻게 아무 터에서 엄마가 맞을 어떻게 말을 하는 거야? 폴드브로 그란데 사이즈요? 네, 그런데 얼마? 자기 분리되니까 바로 먹어. 뭐하고? 짠. 여보 맛있다. 와. 어때? 바질 향 나? 좀 오니언 크림 같은데? 크림이야 이. 엄마 보는 거야? 안 더워요? 네, 물이 있네. 직접 가서 한번 안 뜨거워? 와, 여름 날씨다, 은혜야. 이제 다 갔으니까 들어가 볼까? 현준이한테 가.